ఎవ్రీ వీకెండ్ కాకపోయినా వన్స్ ఇన్ అ మంత్ అట్లీస్ట్ ఎక్కడికో అక్కడికి వెళ్ళటానికి ట్రై చేస్తాం. మాతో పాటు పిల్లల్ని బయట తిప్పటం మాకు చాలా సరదా. మా కొలీగ్ ఒకసారి అన్నారు, కిడ్స్ హూ ఆర్ ఎడ్యుకేటెడ్ ఓన్లీ ఇన్ ది స్కూల్ ఆర్ ది అన్లక్కీయెస్ట్. పిల్లలు బయట తిరిగి చాలా నేర్చుకుంటారు అని అన్నారు. అది మా లైఫ్ మంత్ర. సో ఇవాళ లంచ్ ఆన్ ట్రైన్ ఎక్స్పీరియన్స్కి వచ్చాము. ట్రైన్లో జర్నీ చేస్తూ మంచి బ్యూటిఫుల్ 5 course లంచ్. We enjoyed every bit of it. The train was very luxurious. నేను వెజిటేరియన్, నా కోసం వెజిటేరియన్ మెనూ, నాన్ వెజిటేరియన్ మెనూ. Beautiful journey. Weather was lovely. But the highlight of the day was these black swans. నల్ల హంసలు. నేను ఎప్పుడు వింటమే కానీ ఎప్పుడు చూడలేదు. ఫస్ట్ టైం నా లైఫ్లో చూశాను. ఐ వాజ్ రియల్లీ థ్రిల్డ్. అసలు ఇవి బ్లాక్ స్వాన్స్ ఏనా అని డౌట్ వచ్చి గూగుల్ చేశాను. బట్ ఎస్, దే ఆర్ బ్లాక్ స్వాన్స్. వాట్ బ్యూటిఫుల్ క్రీచర్స్. అసలు ఎంత బాగా అనిపించిందో. ఒక చోట ట్రైన్ ఆగి రివర్స్ షంటింగ్ చేయడానికి ఆగితే దిగాము. అసలు ఇట్ వాజ్ సో ప్లెజెంట్, సో బ్యూటిఫుల్. Food was amazing. Overall, it was a beautiful weekend. Lovely time spent with kids. Refreshed and back to the grind for next week.